I've seen a lot of change, been through a lot of pain. Some things are not the same as they were a year ago, but all will be okay. I move on each and every day. The past is where it stays, way back a year ago. I've changed for the better this time. I thought I would never be fine. I strive just to say I'm alright, and for the first time in a long time I'm alright. I've seen a lot of change. 약 300m 앞에서 한참 조교 방면 우회전입니다. 이어서 13m 앞 좌회전입니다. 약 600m 앞 신호 200m 시속 60km. 잠시 후 연속
노래는 없고. 저희 옆집 때문에 어차피 노래 될 때. 아 시원해. 아 시원해. 나 왜 안 덜어줘? 빨리 먹어야 터지니까. 안 불었어. 여기 어딨어? 진짜 아무 자르겠지? 내 아침에 빵 먹으니까? 나 매콤해? 새콤해? 맛있다. 그건데? 꺼봐라. 꺼바로운 느낌인데? 야, 엄마 어떻게 가? 오빠 쟤 장훈이 어떻게 가고? 안고. 안고야, 너 빠지면 엄마 못 구해줘. 이렇게 풀어서 운동을 슬퍼. 내 거보다 커. 아니, 생각보다 한 30kg씩 정도 나와. 커. 근데 그 30kg 차이가 이게 몇 킬로 들어가나 안 들어가나. 아, 저는 그냥 진짜 가지고 주문을 이렇게 한다. 아니야, 아니. 이 스톨치를 주목해서 보시라고 감히 말씀드리고 싶습니다. 출발! 도전 스톨츠.
보세요. 자, 구워주세요. 파를 투하. 세상. 그냥 덜기 귀찮아서. 짠. 이시려. 뭐 하는 거야? 맛있다. 응? 맛있네. 안 매워. 안 매워. 안 들어갔어. 이거는 이 올림픽 때. 맞아요. 그러니까 이게 그러니까 여기에 맞춰진 네, 거예요. 맞춰지고 시즌 최고 기록을 올림픽에서 세웠다. 네, 와 대단합니다. 아, 그것도 참 쉽지 않은데 어떻게 네. 이렇게 잘 맞췄나요? 그거 짠만 해줘. 아, 낙곱새를 한번 먹어봐야겠어. 다음에는. 아, 짜겠다. 맛있네. 괜찮네. 근데 이거는 딱 그냥 2차 안주 딱이다. 양이 애매모호해. 그냥 배는 부른데 술은 아쉽고. 이 새끼 좀 꺼내줄까? 아니, 아니, 한 번 더 지으면 일단 둬봐봐. 그거 앞에서 보고 있으라고 조그만 거 꺼내주면 돼. 조그만 거 물 꺼내줘. 카시트.
아, 고생했다, 오늘. 됐다. 옛날에 여름에 왔을 때는 너무 아, 뿌렸네. 너무 말라가지고 못 아깝다 했는데 지금 너무 많다. 아우, 시커매. 오빠 아니 그건데? 복숭아 맛이 오빠 그건데 아니야? 황도. 황도 맛인데? 귤셔? 뭐하냐면 좀 덮어야 되는 거 아니야? Thank